আয়াতর মাঝে আল্লাহ রাব্বুল আলামিন হদ্দে, ও ইমানদার মানুষ, সূরাতুল আহজাবর 70 নম্বর আয়াত, আল্লাহ রাব্বুল আলামিন হদ্দে, يا أيها الذين آمنوا। আল্লাহ পাক পরওয়ারদিগার আলম হদ্দে, ও ইমানদার বান্দা বান্দিয়ান, اتقوا الله। ও মানুষ অক্কল, ইমানদার বান্দা বান্দি অক্কল, তোঁয়ারা হদ্দে আল্লাহরে ডরো না। هر که دارد خوف حق تو دل مدار، جنت المأوی ادوار مقام। আল্লাহ রাব্বুল আলামিন হদ্দে, ও দুনিয়ার ইমানদার বান্দা বান্দি অক্কল, আঁই রব্বুল আলামিনরে তোঁয়ারা কেনগরি ডরো না। আল্লাহরে ডরা ফরিবো না আঁরাত্তুন? আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, ও মানুষ, আঁই রব্বুল আলামিনর দরবারর মাঝে আঁরে হাজিরা দিয়া ফরিবো দে এন্নান। আঁই আল্লাহ রাব্বুল আলামিনর সামনে কিয়ামতর মাঠর মাঝে হিসাব কিতাব দিয়া ফরিবো দে এন্নান, তই তোঁয়ারা কি গইজ্জো দে? আঁই রব্বুল আলামিনর ডরে ডরে আল্লাহ রাব্বুল আলামিন হদ্দে মানুষ ইবার ঠিকানা জান্নাত। সুবহানাল্লাহ। মানুষ ইবার ঠিকানা কি বলে? হন্না? যে মাইনষে আল্লাহরে ডরায়। কেন ডরায় দেইক্কান? কুতুবুদ্দিন কাদির বলখী রহমতুল্লাহি আলাইহি ইবা যেত্তর মাঝে এন্তেকাল অইবার সময়ে, ইবা যেত্তর মাঝে এন্তেকালর সময়ে নিজর হাদেমরে হদ্দে, ও হাদেম, আঁই মরিবার তো অগি গই, অনরা কি গরির, হক্কান নসিহত গরির, আঁর নসিহত মানিবা দে এর ভিতরত্তুন অইলে, আঁই দুনিয়াত্তুন যেত্তর মাঝে দুনিয়াত্তুন বিদায় অই যাইয়ুম গই, এত্তুন মাঝে হদ্দে, যার বান্দা হদ্দে মানুষ ইমানদার, যাত্তুন হদ্দে চাইরগান জিনিস কি যা ফাদা, ইবারে আঁই কেনগরি কুতুবুদ্দিনর জনত ফারাবল্লা বলে হবি। যেত্তর মাঝে ইবা দুনিয়াত্তুন এন্তেকাল অই যাইবো, ইবা হদ্দে জানাজা ফরা ফরিবো দে। আঁরে যাত্তুন হদ্দে চাইরগান জিনিস থাকে, ইবার হদ্দে জানাজা ফরাইবল্লা বলে কি গরিবি হবি। যাত্তুন চাইরগান সেফাত থাকে ইবার জানাজা হলর মাঝে আইয়েরে মইত্যে সামনে দিয়া জানাজা ফরাইবল্লা হবি, নইলে আঁই কুতুবুদ্দিনর জানাজা এনে লাশ মেডির মাঝে পৌঁছি যাই ফারিবো, তার মনিকারে জানাজা ফরাইবল্লা ন হইস। হনে হদ্দে? কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহি হদ্দে খাদেমরে। যেত্তর মাঝে কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহি এন্তেকাল অই গিয়ে, এন্তেকাল অনর ফর গোসল কাফন দনর ফরে জানাজা যেত্তর মাঝে কি গইজ্জে? আল্লামা কুতুবুদ্দিন কাকি রহমতুল্লাহ আলাইহির সামনে হাজির গইজ্জে। আল্লামা খাদেমরে হদ্দে, ও মানুষ, আল্লাহর ওলি ইবার যাত্তুন হদ্দে চাইরগান জিনিস থাকে, গুণ থাকে, ইবারে কি গরি ফারিবা, জানাজা ফরা ফারিবা, নইলে হুজুরর লাশ এনে ফসি মরি যাইবো। এ দুনিয়াত্তুন শুয়র শিয়ালে কি গরিবো, হাইবো। মানে, চাইরগান চিজ যার ভিতরে ফা যা, ইবা হদ্দে জানাজা ফরাইবা, আর চাইরগান চিজ যদি ফা ন যা অইলে, আঁর হুজুরে ওসিয়ত গরি গিয়ে দে, কি গইত্তো অইয়ে, জানাজা ন ফরি এনে মেডির মাঝে ফেলাই দি যাইতো অইয়ে। বেশি কঠিন প্রশ্ন। চাইরগান চিজ কি কি? ডাক মারের। ও জানাজা হানর মাঝে মানুষ আইস্যে, হাজির দে, হুজুর অক্কল, আঁর হুজুরে চাইরগান সেফাত যার ভিতরে থাকে জানাজা ফরাইবল্লা বলে হইয়ে, অনরা হন্না আছো, আইয়ো তরাতরি জানাজা ফরাই দেও গই। এন যেত্তর মাঝে ময়দান নিঝাম মারি গিয়ে গই। চাইরগান সেফাত কি? ইন যিবাত্তুন আগে ইবায় হই ফারে। এত্তুন মাঝে হদ্দে, ও হুজুর, অনরার ভিতরে এডে হন্না চাইরগান সেফাত আছে, চাইরগান সেফাত থাকিলে তরাতরি কি গর? জানাজা ফরার তরাতরি কি দফন দি ফারিবান। আল্লাহর নবীর হাদিস অনুযায়ী মানুষ তোঁয়ারা তিন্নান তাড়াতাড়ি তাড়াতাড়ি গরিবা। এর ভিতরত্তুন যে উগ্গা জানাজা ইবারে তাড়াতাড়ি দাফন দিবা। এন যেত্তে মাঝে হয়, এতুন মাঝে আল্লাহর বান্দা, এতুন মাঝে আঁরে হদ্দে সর্বনাশ। আঁই যে চাইরগান আমল গোপন ভাবে রাখি, কিয়ামতর মাঠর মাঝে আল্লাহ রাব্বুল আলামিনর দরবার মাঝে হাজির দিবার লাই, আঁই আমল গোপন রাখি, আঁই জান্নাতত যাইবার লাই, যে আমল আঁই গোপন রাখি, সর্বনাশ গইল্লে হুজুর, আঁর আমল অনে দুনিয়াত কেল্লা প্রকাশ গরি দঅন। এন হইয়ার দে আমল কি? 1 নম্বর মাঝে অইলদে, যিবাত্তুন বাদে কি গরা ফরিবো? আসরর ফরজর চাইর রাকাত আগর সুন্নত, চাইর রাকাত সুন্নত, এশার ফরজর চাইর রাকাত আগে চাইর রাকাত সুন্নত। যে আল্লাহর বান্দাত্তুন হায়াত বারেক পর্যন্ত কি ন, কাজা ন, 1 নম্বর শরত ইবাত্তুন জানাজা ফরা ফরিবো। 2 নম্বর শরত অইলদে, ও বান্দা, জানাজা ফরাইবার কি আছে, হদে যোগ্যতা আছে? যে বান্দা হদে দুনিয়ার মাঝে বালেগ অবস্থা পর্যন্ত উগ্গা বেগানা মাইয়াফোয়ারে কি ন দে, এক নজর চোগে ন দেখে, ইবাত্তুন যোগ্যতা আছে হুজুরর জানাজা কিবার ফরাইবার। 3 নম্বর শরত অইলদে, ও মুসলমান ইমানদার আল্লাহর গোলাম, 3 নম্বর শরত অইলদে, যে বান্দাত্তুন হদে কি থাকিবো হদে জীবনর হায়াত অ, জীবনত বালেগ অ পর্যন্ত তাহাজ্জুদ ন গরে বান্দা, ইবাত্তুন জানাজা ফরার যোগ্যতা আছে। 4 নম্বর মাঝে অইলদে দুনিয়ার মাঝে ইবার জুবানত্তুন হনদিন মিথ্যা, মিছা হতা ন হয়। এই চাইরগান গুণ যাত্তু থাকে, হুজুরর জানাজা ফরাইবল্লা বুলি হইয়ে, নইলে তোঁয়ারা কি গরি ফারিবা, ভাই ফারিবা, হুজুরর জানাজারে দুনিয়ার মাঝে মিডিয়া হাইবো, ইবার শুয়োরে শুয়ো গরা হাইবো, অনর জানাজা ন ফরাইবল্লা মানা গরি দিয়ে। হমান গুণ? চাইরগান। 1 নম্বর তাহাজ্জুদ, 2 নম্বর বেগানা মাইয়াফোয়া ন চান, 3 নম্বর মাঝে কি সুন্নত, জোহর, আসর চাইর রাকাত সুন্নত, এশার চাইর রাকাত সুন্নত, ফইল্লে সওয়াব, ন ফইল্লে গুনাহ নাই, সুন্নত জায়েদা। এই সুন্নতর আমল, আর জীবনত মিথ্যা ন বলে এইল্লা মানুষ থাকিলে জানাজা ফরো। এন হইবার সাথে সাথে কি হইয়ে, এক আল্লাহর ওলি হদ্দে, ও মানুষ, আঁর হুজুরে আঁর গোপন আমল শেষ গরি দিয়ে, এন হই তুনি আঁরে ইবা কি গইজ্জে, জানাজা ফরাই দিয়ে। ইবার নাম অইলদে শামসুদ্দিন আল তামিম। ইবার নাম, ইবা অইলদে দুনিয়ার রাষ্ট্রপতি মানুষ, দুনিয়ার হুকুমত গরদে মানুষ। চাইরগান ইবাত্তুন গোপন ভাবে কি আছিল? আমল আছিল। আল্লাহরে কেন ভাবে ডরাইয়ে? ও মুসলমান বান্দার, আল্লাহ তো, ও দুনিয়ার ইমানদার বান্দা বান্দি অক্কল, তোঁয়ারা কি গরো না? আঁই রব্বুল আলামিনরে তোঁয়ারা কেন গরো ডরো না? আল্লাহরে ডরা ফরিবো নে? هر که دارد خوف حق تو دل مدام، جنت المأوی دهی مقام. ও মানুষ, যে বান্দা নাকি আল্লাহরে ডরাইবো, আল্লাহ রাব্বুল আলামিন হদ্দে তার ঠিকানা জান্নাত। হিসাবে আল্লাহরে ডরা ফরিবো না ফরিবো? 1 নম্বর আল্লাহরে ডরাইতর, 2 নম্বর হদ্দে, وقولوا قولا سديدا. আল্লাহ হদ্দে তুঁই যে হতা হইবা, সত্য হইবা, সহি হইবা, মিছা ন হইবা। মিছা ন হইলে কেন আল্লাহ বরকত রাইক্কে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি চিনো নে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ইবা এক কাফেলা লই হডে বাগদাদ শহরর মাঝে যার, বাগদাদর মাঝে যার দে। নিজর বাফে যাইবার সময় ওসিয়ত গইজ্জে দে, অ ফুত, নসিহত গইজ্জে দে, তুই জীবনর মাঝে মিছা হতা ন হইস। যাইবার সময় সফরর দে টাইমত ইবারে কি দিয়ে? 400 দিনার দিয়ে ইবারে পকেটত দিয়ে। হারে? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, চিনা জানো নে? আর